안녕하세요. BT입니다. 자, 오늘은 프리미어 두 번째 시간으로 소스들 가져오는 것, 그 다음에 소스를 가져와서 소스 창에서 부분 부분을 가져오는 방법, 그 다음에 오디오 싱크 맞추는 방법 등을 등을 위주로 해서 완성된 결과물을 만들어 보는 예시를 시작해 보도록 하겠습니다. 자, 완성된 예시를 한번 보도록 하겠습니다. 네, 대략 한 19초 가량이 나왔는데요. 일반적인 설명을 한번 해보도록 할게요. 자, 맨 처음에 제목이 나오죠. 타이틀로 쌓았고요. 자, 밑바탕에 파란색으로 뭔가 레이저가 뿜어져 나오는 느낌의 거가 반복되어져서 쭉 흘러가고 있습니다. 이거에 맞춰서 슝 레이저 나가는 소리를 맞춰줬고요. 다음에 강영미라고 하는 글자가 나타났을 때 약간 뭐랄까요? 퀴즈스러운 느낌의 소리를 넣어 봤습니다. 다음으로 넘어가서 문제 1이라고 하는 것이 자막으로 나오고 그다음에 실제 문제가 나오죠. 대신 여기서 색깔을 좀 다르게 했고 폰트를 다르게 했습니다. 폰트에서 발사된 총알의 개수는 네, 괜찮은 질문이죠. 그다음에 좀 기다렸다가 2, 3, 4, 4개의 항목이 쭉 나열되어 있습니다. 자, 한참을 기다리고 난 다음에 정답을 제공합니다. 그 다음에 포스터를 이미지를 좀 넣어서 펀트라고 하는 것을 좀 더 이미지를 강조를 했고요. 실제 저도 답을 모릅니다. 하지만 이제 여기에 답을 제시를 해주면 되겠죠? 어, 요때 빼고 다 효과음들이 다 적용이 되었습니다. 요거는 일단 지금 넣을지 말지 고민을 했다가 지금 적당한 것을 찾지 못한 것도 있고요. 또 실제 답을 제공하지 않았기 때문에 효과음을 넣지 않았습니다. 자, 한 번 더 볼게요. 네. 자, 이번 미션은 음향까지 이제 사용을 하는 것이니까요. 지금 음향까지 넣는 방법 한번 해보도록 하겠습니다. 참고로 지금 음원을 선생님이 준비한 것이 자, 이 모양을 보면 알듯이 OBS라고 하는 프로그램을 이용해서 이렇게 FX 효과음이라고 하는 괜찮게 만들어진 유튜브의 영상을 녹화를 했습니다. 물론 지금 여기 안에서 이제 그 자유롭게 써라라고 하는 것이 있기는 했는데요. 물론 관련된 내용을 기록해 주셔야 됩니다. 자, 녹화를 해서 사용한 건데요. 자, 이제서부터 네. 지금 여기에 보면 이거는 뭐냐면 이제 소스창이라고 하는 공간에 있는 겁니다. 소스창. 소스창을 활용하기 위해서는 지금 여기 재료를 더블 클릭을 하게 되면 소스창이 열립니다. 지금은 이제 이미지 포스터인데요. 포스터는 다운로드해서 받아신 거고요. 그 다음에 사용한 배경 영상으로 사용했었던 이미지는 이것을 사용을 했습니다. 소리가 없는 녀석이죠. 자, 소리가 없다는 것을 확인하는 것은 간단합니다. 자, 여기에 보면은 영상 영역이고 음향 영역입니다. 음향을 눌렀을 때 아무 모양이 안 나오죠? 소리가 없다는 것입니다. 자, 영상만 있다는 얘기죠. 네. 자,
포스터 또한 마찬가지로 소리 영역이 아예 나타나질 않습니다. 자, 음향 영역이 소리가 있는 것은 소리 영역으로 넘어가면 이것처럼 관련된 파형이 나타나게 되는데요. 파형을 좀 좁게 길게 보게 되면 이런 식으로 나와 있습니다. 이게 음향이고요. 이게 음향이 이렇게 표현됩니다. 스피커가 진동하는 진동하는 것을 표현하는 것이고요. 이 진동을 어떻게 하느냐에 따라서 다양한 소리가 만들어지게 됩니다. 자, 그래서 이거는 둥둥둥둥둥 이런 소리지만 요거 같은 경우에는 다른 소리가 되겠죠? 자, 이런 식의 소리가 나오게 됩니다. 자, 그래서 영상으로 보고 하는 방법도 있겠지만 음향을 보고 어떤 크기의 소리다. 이거는 이제 큰 소리고 작은 소리거든요. 한번 볼까요? 여기 이만큼 올라오죠? 자, 얘는 얼만큼 올라올까요? 볼까요? 이만큼 올라가죠? 네. 자, 큰 소리고 작은 소리입니다. 그죠? 이게 높이가 작다. 큰 소리가 작다. 이건 소리가 큰 겁니다. 큽니다. 근데 어떤 느낌의 소리냐라고 하는 것은 각각마다 다 다르기 때문에 실제로 여러분들이 들어볼 필요가 있습니다. 자, 그러면 실제 음향 넣는 것까지만 알려주도록 할게요. 자, 지금 영상을 보면 여러분들은 이제 각자 다르게 이제 꾸미길 거기 때문에 어, 지금 설명하는 것은 기본적으로 음향을 맞추고 하는 방법을 위주로 해서 설명할 테니까 그 방법을 익히고 각자의 거에 적용을 하시기 바랍니다. 자, 일단 시퀀스를 먼저 만들어 볼게요. New item, 시퀀스. 네, 시퀀스. 시퀀스는 이거와 같은 작업판이라고 했죠. 작업판이 반드시 있어야 되고요. 자, 작업판을 만드는데 1080i에 30을 반드시 선택해 주시고요. 세팅에 가서 커스텀. 자, 이제 외우시라고 했죠. 1080 맨 앞에 거는 1080. 그다음에 뒤에 거는 1920. 그냥 이렇게 외워서 하시도록 하고요. 그다음에 픽셀 레이쇼라고 하는 게 있는데요. 이거를 반드시 1.0으로 해 주세요. 그래야 9대 16, 16대 9. 우리가 일반적으로 16대 9인데 휴대폰을 뒤집어서 쓸 거니까 9대 16이 되어야 합니다. 자, 시퀀스 06번이 되겠네요. 네. 자, 시퀀스 06번, 시퀀스 06번, 시퀀스 4번, 시퀀스 06번. 자, 이렇게 시퀀스별로 들어갈 수 있습니다. 비어 있으니까 나타나지 않죠? 자, 그러면 하나씩 한번 해보도록 할게요. 예제를. 자, 맨 처음에는 배경이 있었죠? 배경을 가지고 옵니다. 시퀀스를 체인지 해줘야 됩니다. 네. 시퀀스 세팅을 바꾸면 안 되죠. 그냥 킵 해야 됩니다. 네. 그래야 있는 그대로 만들어지게 됩니다. 자, 플레이를 해보면 이렇게 되겠죠? 물론 이제 이렇게 사용을 해도 상관은 없습니다. 없지만 지금 시퀀스 4번을 보면 이렇게 바뀌어 있죠? 이걸 한번 뒤집어 보도록 할게요. 그리고 얘가 소리가 없지만 소리가 하나 딸려왔습니다. 자, 이걸 없애는 방법은 선택하고 잘 보세요. 언링크라고 하는 것을 선택합니다. 언링크는 비디오와 오디오를 끊어주는 겁니다. 언링크 누르면 하나씩 하나씩 선택할 수 있습니다. 보이죠? 네. 그래서 얘를 델리트. 그래서 비디오만 남겨놓고요. 자, 비디오가 돌려야 되죠? 이펙트 컨트롤러에 들어갑니다.
그래서 이 클립이 선택된 상태로 이펙트 컨트롤 가서 로테이션 90도. 자, 그러면 90도가 돌아갔죠? 그런데 여기서 중심이 안 맞았으면 중심을 여러분들 스스로 일단 크기를 좀 키우고 내가 원하는 방향으로 옮겨가 주면 좋겠죠? 뭐 이런 방법으로 해도 상관없겠고요. 자, 한번 플레이 한번 해볼까요? 자, 아까 건 좀 더 다른 느낌이죠? 네, 좋습니다. 네, 일단 레이저가 움직이니까 레이저가 만들어지는 소리를 같이 한번 하나를 한번 넣어볼까요? 반복적인 소리겠죠? 약간 소리가 안 맞는 느낌이죠? 좀 더 날카로운 소리로. 네, 이 소리가 좋죠? 네, 이제 잘 보세요. 자, 이거는 확대 축소입니다. 그 다음에 이동. 네. 자, 이제서부터 음원 가져오는 방법 알려드릴게요. 자, 여기서 보면 내가 마우스를 클릭해서 이동을 하면 그 위치가 바뀝니다. 이거는 마찬가지로 이 파란색 즉 파란색 위치하고 같죠. 자, 이 소리입니다. 자, 그래서 요게쯤에서 괄호 열기 I 또는 영어로 I. 자, 그다음에 내가 가져올 게 여기서부터 여기까지죠. 네, 그다음에 괄호 닫기 또는 O, 영어로 O 하시면 영역이 선택됩니다. 자, 그다음에 꼭 기억해 주실 것은 여기 그러니까 파형이 있는 녀석의 손 모양이 생기죠? 좀 작아서 안 보이겠지만 이때 잡아서 영역 선택하고 잡아서 끌고 와서 배치를 시킨다. 네. 너무 작아서 안 보였죠? 자, 배치를 시켰죠? 작아서 배치 가져왔습니다. 음. 자, 괄호 열고 괄호 닫고 이만큼을 잡아서 갖고 옵니다. 자, 이따 한번 소리 한번 들어보죠. 잉? 이런 잘못 가져왔어요. 이런 잠시만요. 이거네요. 네. 다시 I 괄호 열고 괄호 열고 끄트머리 가서 괄호 닫고 영역 선택하고 자, 너님 잘못 갖고 왔으니까 선택하고 델리트. 자, 그다음에 여기서 나타나는 위치를 잡고요. 슝 왼쪽 화살표. 자, 여기서부터 이제 나타나죠? 그래서 슝 하는 위치에다가 갖다 놨습니다. 자, 좀 더 확대를 해서 보도록 할게요. 이게 소리예요. 소리의 크기가 보이죠? 자, 좀 더 확대해서 볼 수 있는데요. 여기를 잡아당기면 이 영역이 확대가 됩니다. 여기를 잡아당기면 줄어들고 확대가 되고. 네, 뭐 보면서 할 수 있는 방법이겠죠? 자, 잘 맞았죠? 네, 좋습니다. 자, 그 다음에 여기가 이제 또 반복이 이루어지죠? 쭉 가다 보면 여기서 또 다시 시작하죠? 네. 자, 이때 얘를 선택한 다음에 컨트롤 C, 컨트롤 V. 어, 내가 놓았던 위치에서 복사가 되어졌죠? 네, 그렇죠? 한번 확인할까요? 네, 좋습니다. 자, 이런 식으로 반복해서 이제 붙이기를 해주시면 됩니다. 네. 자,
요걸 빨리 붙일 수 있는 것은 이제 감각이 이제 발달되어야 할 수 있는 거니까 여러분들도 연습을 더 해주시면 될 것 같습니다. 자, 다음에 자막 넣기는 여러분들이 해봤으니까 한번 그래도 한번 더, 뭐 포스터 넣기야 뭐 큰 문제 없고요. 네, 그렇죠. 음원단 가져오는 거 했죠. 네, 자막 넣고 자막에 어울리는 소리 넣는 방법 한번 해보도록 하겠습니다. 자, 파란색이 있는 위치가 이게 보여지는 공간이라고 했죠. 그렇죠? 자, 그 줌에 이렇게 클릭을 하게 되면 그 자막 시퀀스가 자막 클립이 하나 만들어집니다. 네. 자, 그다음에 영화 영화 아 영화 알쏭달쏭 퀴즈. 자, 이렇게 하면은 좋을 것 같네요. 그죠? 자, 그러면 이제 이게 한 덩어리가 만들어졌고 선택 툴로 바꾼 다음에 자, 그다음에는 크기를 확대, 축소, 그다음에 회전. 지금 이 모양이 바뀌었죠. 그러니까 마우스 포인터의 모양이 바뀌었죠. 네, 좋습니다. 자, 그럼 얘를 한번 조절해 보자. 이펙트 컨트롤러에 들어가 주시고요. 이펙트 컨트롤에 들어가 주셔서 영화 알쏭달쏭 퀴즈라고 하는 것이 있는 텍스트 알쏭달쏭 퀴즈라고 뭐 친절하게 쓰여져 있습니다. 얘를 확장을 시켜서 엽니다. 자, 글꼴 먼저 일단 한번 바꿔보고요. 네, 적당하게 사이즈 또 바꿔보고요. 크게 위치 값은 여기서 선택 툴로 한 다음에 왔다 갔다 할 수 있고요. 자, 필값. 지금은 흰색하고 요 색깔이 적당하게 어울리긴 하는데요. 한번 바꿔볼까요? 안 이쁠 것 같은데 좀 안 이쁘죠? 그냥 일단 한번 해볼게요. 그 다음에 지금 적용한 거는 백그라운드였습니다. 백그라운드 이게 괜찮아요. 이쁩니다. 자, 확장되는 사이즈. 그 다음에 투명도. 너무 물론 100% 불투명하게 할 수도 있고 할 수도 있는데 좀 적당하게 네. 좀 살짝 밑에 보여주는 것도 나쁘진 않습니다. 음. 자, 그 다음에 네, 위치 뭐 이거는 뭐 큰 상관없을 것 같고요. 만약에 오타가 났다, 잘못됐다 하면은 T자 다시 들어가서 이 공간 안에 들어가면 할 수 있죠. 네, 영알키, 예, 줄임말로 영알키 괜찮을 것 같네요. 자, 그러면 이 영알키가 이 공간 안에서 이제 나타나는 어쨌든 여기서 자, 봐요. 없다가 나타났다가 사라지죠. 네. 어, 시퀀스 1로 다시 한번 가봅시다. 지금 여기에 보면은 나타나는 소리들만 다 넣었죠? 자, 어, 영, 움직이는 것은 다 소리가 있다. 이렇게 생각하시면 됩니다. 자, 움직인다는 것은 나타나기도 하고 사라지기도 합니다. 자, 나타나는 것도 소리가 있는 거고 사라지는 것도 소리가 있는 겁니다. 밑에 뿜어져 나갔기 때문에 쭝쭝쭝이라고 하는 소리를 한 거였습니다. 네. 자, 그러면 나타날 때 소리를 한번 해보도록 하겠습니다. 자, 소리. 네. 자, 나타날 때 소리 적당한 게 어떤 게 있을지 한번 볼까요? 뭐 이런 것도 될 수 있죠. 뭐 할 수 있죠. 자, 이 소리는 스프링 소리잖아요. 스프링 소리는 얘가 왠지 좀 튀어야 되는 느낌? 이게 뭔가
튀어서 움직일 때 그런 데 적당하죠. 이 오디오 찾는 게 정말 어려워요. 나타나는데 시간이 오래 걸리는 거죠. 이럴 때는 좀 더 짧은 소리를 찾아야 됩니다. 요거는 길죠. 자, 요것도 약간 스프링이니까 뭔가 좀 켜야 돼요. 자, 이것도. 자, 여기서 찾기는 좀 어려운 것 같고요. 좀 확대를 좀 해서 좀 더 짧은 녀석을 찾아야 된다는 뜻이고요. 단발적으로 팡 하고 나타나는 느낌의 소리가 좋습니다. 네. 이것도 좀 바운스가 되죠. 이것도 좀 길고요. 그나마 한다면 이런 거? 네, 이런 게 좀 더 나아요. 에, 그러니까 뭐 선택은 여러분들이 하는 것인데 I, O, 그다음에 갖고 오기. 선택은 여러분들이 하는 거긴 하는데 그래도 이왕이면은 가장 적절한 것로 해주면 좋죠. 자, 파형이 여기 있고 여기서부터 모양이 나타난다는 뜻이니까 이 파형이 나타날 때 파형이 조금 더 앞에서 이렇게 보면서 작업을 하시면 됩니다. 이렇게 보면 실제 눈에 보이니까요. 자, 여기서 보이고 소리가 여기서부터 시작이 돼요. 즉, 그러니까 이게 좀 감각적으로 맞춰야 되는데 요거를 조금 더 앞으로, 조금 더 뒤로 한번 옮겨 보면 여러분들이 괜찮다, 아니다 라고 하는 거 느낄 수 있습니다. 필요 없는 부분은 줄이고요. 자, 그 다음에 조금 나타났죠? 네. 요 소리로 사라지는 소리를 만들어 보도록 하죠. 자, 똑같이 쓰겠다는 뜻입니다. 자, 선택했죠. A2만 켜놓고 여기에 A2만 켜놓고 내가 가져갈 거는 요 정도가 되겠죠. 사라질 때 컨트롤 C, 컨트롤 V. 자, 해서 복사하게 해놨습니다. 얘를 복사했고 얘를 갖다 놓게 했죠. 자, 이렇죠. 자, 한번 볼까요? 자, 이렇게 되는 거죠. 아, 지금 자막 작업에 지금 오늘 가장 중요한 요소는 오디오를 가져오는 방법, 그 다음에 오디오를 배치시키는 방법, 복사하는 방법까지 작업을 해봤습니다. 첫 번째 미션에 큰 도움이 될 거니까요. 여러분들 이 내용 꼭 숙지해 주시고 좀 더 빠르게 정확하게 할 수 있도록 많은 연습해 주시기 바랍니다. 네, 이상입니다.